สวัสดีค่ะ พบกันอีกแล้วเนาะค่ะเนาะ กับเอ้ยตุ๊กตาพาฝัน มาค่ะ มาอันดื่มกาแฟนำกันเนาะค่ะเนาะ อยู่บ้านสวนเนี่ยจ้ะเด้อ เพื่อนๆ ก็สบายดีกันหมดทุกบ้านทุกคนแม่นบ่คะ มื้อใหม่วันใหม่ก็คือมีความสุขค่ะนะ มา ผู้เรามีเวลาก็แวะมาค่ะ นั่งจิบนำกันเนาะค่ะเนาะ แฟนเอื้อยย่างออกกำลังกายอ้อมเฮือน มื้อละครึ่งชั่วโมงเด้อค่ะ บรรยากาศบ้านนาเนาะค่ะเนาะ เช้าๆ มาก็เสียงนกเสียงไก่ฮ้องว่างั้นเถอะ หมาเห่า คนไปไฮ่ไปนาค่ะ ก็เป็นบรรยากาศอีกแบบหนึ่งเลยค่ะ แบบบ้านๆ บ้านนอกเฮาเนี่ยค่ะ อากาศดีค่ะ เบิ่งนกบินนั่นสวบกันไปสวบกันมาเนาะค่ะเนาะ อ่านข่าวไปนำอันนั้นค่ะ เอาค่ะ ทำสิ่งที่ตัวเองนั้นชอบเนาะค่ะเนาะ แต่ละคนก็ได้ กาแฟเอื้อยมันฮ้อนๆ ค่ะ ฮ้อนก็บ่อัดหึกเนาะค่ะเนาะ อันนั่งจิบกาแฟอันนำกันไปตอนเช้าๆ คันผู้ใดมีเวลาก็มาเด้อจ้ะเด้อ บ่มีก็บ่ว่ากันค่ะ ตุ๊กตาพาฝันก็ขอบคุณหลายๆ ค่ะ สินั่งหึกอยู่หรอก เพราะว่ามันกาแฟมันยังอันดื่มเร็วบ่ได้ค่ะ เพื่อนๆ มีความสุขเนาะค่ะเนาะ ทุกบ้านทุกครัวเรือน ทำงานก็มีความสุข อยู่เฮือนก็มีความสุข แม่นบ่ แล้วก็ดูแลสุขภาพนะคะเด้อ พ้อกันคลิปหน้าจ้ะ พ้อกันคลิปหน้าเด้อจ้า สวัสดีค่ะ